এরে দুলাভাই, আজকে আমারে অনেক শপিং লইয়া দিতে অইবো, কুনু কঞ্জুসি অইতো নায় আজকে। ইগু অইলো বড় আঙ্গুলবাজ, খালি আঙ্গুল দে। আঙ্গুল কি? ও ভাই, ইউসুফ আলী ভাই। কে রে বো? এরে দুলাভাই, আজকে আমারে অনেক শপিং লইয়া দিতে অইবো, কুনু কঞ্জুসি অইতো নায় আজকে, বুঝছো নি? কিতা লইতা চাও? শাড়ি, জুতা, জুয়েলারি, এভরিথিং। হক্কলতা লইবা, আগে আমরা দোকানো যাই চলো। আমারে সবতা দিতে অইবো। দিমুরে গো ভাই, আও। এ রে, অউ যে দেখরায় নি এগু। কই? অউ যে ফটিক। ফটিক কে? রায়তাগড়ার ছাও। ফটিক? ওই, ইগুর বাদে ভুলেও মাতাইও না, ইগুর কান্দা বাইও যাইও না। কেনে? ইগু অইলো বড় আঙ্গুলবাজ, খালি আঙ্গুল দে। আঙ্গুল কিতা? আঙ্গুল বুঝছো না নি? না। আঙ্গুল অইলো গিয়া, ইগু ইতা হারাইস খোয়াইস। এর মানে অইলো গিয়া ছাতিয়া নাশ করি ফালাই দিবো ইগিয়ে। ইউসুফ আলী মিয়া, আচ্ছা, আইজ বুঝতাম অইবো, ইগু হালি না বউ, না কার ফুড়ি। আচ্ছা। ও ইউসুফ আলী ভাই, ইউসুফ আলী ভাই, আসসালামু আলাইকুম। ফটিক, এখন মাতাইবার সময় নাই, আমি খুব বিজি আছি, ব্যস্ততা ঈদর সময়। ও ভাই, ইউসুফ আলী ভাই, কে রে বো? আর কুবাই লইয়া ছুটছো তানরে? ফটিক, সাতাইস না, তুই সব সময় আঙ্গুল দেস, তোরে দেখলে আমার এখন ডর করে। উখেতে তাইন? ফটিক ভাই, তুমি তো রে বা নিজর ভাই, কিতা কইতাম, ই আমার বড় কুটুম, আমার হালি, ইতা বুঝো না নি, ঈদ চান্দে ইতারা কিছু জিনিস না দিলে, বুঝায় তো হউর বাড়ির কুটুম। হালি নি? তো হালি লইয়া ই যে রাইতকাল বারইছো, ঘরো জানইন নি তে? ও আরো মাথা দিলাই। বুঝো না নি ফটিক ভাই, যত রাইত তত খাই। ফটিক ভাই, বুঝলায় না নি? হালি আর ঘরর অর্ধেক আলি। ইতা তো মানষে কইন, বুঝো না নি কিতা? অউ যে রোজার বাজার, ঈদর বাজার, হউর বাড়ি, হালি, হমন্দিক লইয়া এত ব্যস্ত তুমি। তুমার যে মায়ের পেটর একটা ভাই, অউ দেশো আইয়া রাস্তায় রাস্তায় ঘুরের। তালের ঘরর বইন, আপনে কিছু মনো করবা না, ই আমার ফুফুর ঘরর ভাই। এর মতো বেদুরুস আমরার গুষ্টির মাঝে আর নাই। মার পেটর ভাই রাস্তায় রাস্তায়, এখান দিন আপনারার লগে কিতা পরিচয় করিয়া দিছিল নি বেটায়? না ঘর কান্দাত নিছিল? আপনারা কিতা ফালাই দিলা নি? হ্যাঁ। ফটিক, তুই বেশি বাড়ি দিরে, অতটা যাইস না। নিজর সংসার যদি টিকে না, বুঝছস নি কিতা? বউয়ে লাত মারি বার করি দিলাইতে, এমনেও আমও যাইবো, ছলাও যাইবো, বাঁশ তো হামাইবো আমও। আল্লার দোয়াই রে বা, তুই হর। এরে ইউসুফ আলী ভাই, হুনো, তুমার লাখান বেদুরুস মানুষ জীবনে দেখছি না মিয়া। কেনে তুমারে আঙ্গুল দিরাম জানো নি? তুমার মার পেটর ভাই অউ দেশো পরর রেস্টুরেন্টো সিঙ্গ মাঞ্জিতে মাঞ্জিতে অনর লাত হনো খায়, হগুর মুরগর হগ্গে দেয়। এখান দিন তুমি তারে ঘরো জাগা দিছো না। আর হউর বাড়ির গুষ্টিরে লইয়া রে বউ, হউর বাড়ির গুষ্টিরে লইয়া তো বড় জবর ই লন্ডনো চালাই যাইরায়। ফটিক, আমি কিন্তু খুব বেশবো। আমি আজকে তোরে না একদিন নায় আমার একদিন, আমি তোরে দেখিয়া ছাড়লাম, মানে তুই বড় বাড়াবাড়ি করস। আজকে বড় বেজাগার মাঝে, আর না তোরে আমি দেখিয়া ছাড়লাম মনে। আর আগামীতে আমি তোরে ওয়ার্নিং দিয়ার, যদি আর তো দেখিয়া ছাড়মু তোরে। ইউসুফ আলী ভাই, তুমি আমারে কিতা দেখিয়া দিবায়, আমিও রইলাম অপেক্ষাত। তুমার লাখান বেদুরুসরে ঠিক করতে অইলে তুমারেউ বলা দিনো দুইফরি বালা আমি ফটিকে আঙ্গুল দিয়াউ ঠিক করমু। নিজর মার খবর নাই, বাপর খবর নাই, ভাই এগু পথে পথে ঘুরের। লন্ডনো আনছিলায় না, কিলা কিলা আইছে, আইয়া ইনলিগেল পড়ি রইছে। আইজ থাকবার থুড়া জাগা পার না, আর তুমার যা আছে তা লইয়া তুমি হউর বাড়ি লইয়া মৌজ মাররায়। কি কারিশমা হালি লইয়া কররা। বাহ রে বাহ।